แท้วะ โอ้ มักแล้ว มักแล้ว โอ้ เบิ่งแน่ครับ พี่น้อง เสียง โอ้ เสียงคือหวีดดีแท้ ห่วย มันแม่นเทอร์โบเก่าตัวนี้ มันไปร้อยเฮ็ดแต่ตอนใดเลย เอา ว่าไปอีกละ นึกว่าอันเก่า โอ้ โอ้ มันเปลี่ยนเทอร์โบใหม่ตัวนี้ เดี๋ยว โอ้ ไปเปลี่ยนเทอร์โบใหม่บ่ ฮะ ป๊าด บ่บอกกันเลยว่าร้อยเฮ็ดแต่ตอนไหนนี่ โอ้ เดี๋ยว วางหาง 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 โอ้ เห็นของใหม่บ่ได้เด้นี่ อิหยังวะ นึกว่ามันท่อเก่า บ่แม่นตัวนี้ โอ้ นี่มัน 3 นิ้วครึ่งเนาะ ครับผม โอ้ ทางพุ่นก็แปลงมาใหม่ โอ้ย สายหมกเด้นี่ สายหมก สายหมกอีกแล้ว โอ้ ไปเฮ็ดแต่มื้อใดนี่ เฮ็ดมื้อวาน มื้อวาน ครับ โอ้ บ่บอกอ้ายเลยว่ะ ป๊าด เฮ็ดหยังแน่นี่ ฮะ หมกครับ หมกบ่ได้ หมกบ่ได้ เปิดให้เบิ่งแน่ โอ้ พี่น้อง ผมนึกว่าอันเก่า นึกว่าเก่าๆ สตาร์ทรถขึ้น มันบ่แม่นแล้วติ หมกเด้นี่ เปิดให้ชมแน่ เฮ็ดหยังแน่ ของเฮ็ดกับช่างป้อมเทอร์โบบ่ ครับผม เพราะว่าเห็นสติกเกอร์อยู่ข้างกล่อง เดี๋ยวเปิดให้อ้ายเบิ่งแน่ โอ้ แดดแน่จักหน่อยก็อดเอา เฮ้ย มันถือหยังนี่ ไม้ซั่วบ่ ไม้ซั่ว โอ้ สตาร์ทขึ้นดังวีดนี่ บ่แม่นแล้วนี่ บ่แม่นรถเดิมแล้ว โอ้ เต็มระบบ เต็มระบบครับ เต็มระบบ เต็มระบบเลย กรองเปียก กรองแห้ง ช่างป้อมเทอร์โบ โอ้โห เอาขึ้นอีกบ่เนี่ย สุดแล้วครับ มันติดหยัง ติดกระจก อ๋อ ติดกระจกหลัง อ๋อ โอ้ เดินท่อไทเททั้งหมดเลยนะครับผม นี่ครับ สุดจริง อ๋อ แน่นอนว่าสายหมก ว่าอยู่เสียงมันแปลกๆ เลย จอดรถมึง โอ้ กรองเปียก กรองแห้ง นี่ เปลี่ยนโข่งด้วยล่าสุด ทีแรกคือว่าสิบ่เปลี่ยน คือว่าสิเดิมๆ ฮะ สร้าง เป็นไดขับเดิมบ่ได้ ทีแรกคนว่าสิขับเดิมๆ เนี่ย โอ้ มันบ่แม่นเบิดประกันหรอบ่ เบิดประกัน เบิดประกันแล้วจัดได้เห็นบ่ ครับผม โอ้ นี่ครับ เดินคอ เปลี่ยนโข่งหลังใหม่ แล้วก็ใส่คอ ใส่ฮอร์นพร้อมแม่นบ่นี่ ครับผม ฮะ โอ้ แน่นอน แน่นอน จักบาท เบิดงบจักบาท บอกได้บ่ หรือตั๋วเมียอยู่อะ ตั๋วเมียอยู่ ราคาตั๋วเมียอยู่เนาะ เท่าไหร่ 26 ใบเทา ครับผม 26 ใบเทานะครับ นี่ครับ ทั้งเบิดมันจะมีกรองแห้ง แล้วก็กรองแก้วเนาะ กรองแก้ว ท่อ โข่งหลัง แล้วก็กรองเปียก ทั้งหมด 26 ใบเทา ประมาณนี้แม่นบ่ ครับผม ผู้ใดสนใจก็ติดต่อเพิ่นได้เด้อพี่น้อง เพิ่นบ่ได้เป็นสปอนเซอร์แล้ว แต่ว่าก็รีวิวให้เพิ่นแหน่จักหน่อย เพิ่นมาเฮ็ดอันรถน้องเขยให้ แต่ว่าก็ โอ้ ได้การอยู่เด้เนาะ โอ้ สตาร์ทออกมาหันเอ้ย บ่แม่นแล้ว สายหมกเว้ย โอ้ บ่บอกกันจักเม็ดเท่ว่าเฮ็ดรถมา โอ้ เนี่ยครับ งาม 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 สวย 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 นี่แหละครับ ไอ้ต่อต้อมรถไถก็เฮ็ดแบบนี้แหละ แต่ว่าห้องต่อต้อมเพิ่นสิเปลี่ยนโข่ง เปลี่ยนลูกเลยครับ เปลี่ยนเทอร์โบใหม่เลย นี่ครับ เดินท่อกรองแก้ว ลงมากรองแห้ง แล้วก็ อ๋อ มันจะดูดเข้าอันนี้ก่อน เออ ดูดกรองแห้งก่อน ดูดกรองแห้งไปเข้ากรองเปียก แล้วก็ไปเข้าเครื่องนะครับผม โอ้ สุดยอด สุดยอด ใส่ท่อฟังเสียงแหน่ เบิ้ลให้ฟังแหน่ อยากได้ยินเสียงนี่เดี๋ยวนี้ เบิ้ลท่านี่ละ เบิ้ลท่านี่ละ มันเด้งบ่ เออ เขาวะ โอ้ มักแล้ว มักแล้ว โอ้ เบิ่งแน่ครับ พี่น้อง เสียง โอ้ เสียงคือหวีดดีแท้ ครับผม เดี๋ยวไปชมการทำงานของรถเพิ่นเลยนะครับ ว่าเสียงมันสิมันและดุดันแค่ไหนนะครับผม เดี๋ยวไปชมกันเลยครับ ผมก็ไม่เคยได้ยินเหมือนกัน เดี๋ยวไปชมกันเลยครับผม